วังเฮือ วังอ่าง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้นี่ ตอนเช้ามื้อนี้ผู้ข้าพานะครับมาชม พามาชมวังเฮือ วังอ่าง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้นี่ มีหม่องเดียวในพระลานหินนี่ ในบ้านอ่าง ตำบลนาตาลนี่ วังหิน นี่แหละคือวังหิน น้ำลึกได้เป็นถ้ำเป็นถ้ำได้นี่ เอิ้นว่าวังเฮือได้หม่องนี้ วังเฮือ เขาเจ้าว่าหม่องนี้ วังเฮือ จะได้ว่าวังเฮือ เพราะว่าได้ทรายนี่คือได้เฮือบริเวณนี่นะ บริเวณวังนี่แหละ เพิ่นได้เฮือในทราย เพิ่นมาซาปลา เพิ่นได้เฮือทองคำพุ้นนะ มาแล้วก็เฮือนี่ก็หายคือเก่าเด้อ ประวัติได้ ประวัติของในวังอ่างนี่ นายทรายบ้านอ่างได้ เพิ่นได้ไปแล้วก็หายได้ เฮือเพิ่น เฮือเพิ่น เฮือทองคำนี่นะ เขาจะเอิ้นว่าวังเฮือวังอ่าง นี่ก็เทิงเป็นวังเฮือ ใต้ลงไปวังอ่างได้ นี่ วังอ่างเขามีตำนาน เขาเจ้ามายืมสินไหม ซ่อมอีซ่อมลาก็หม่องนี่แหละนี่ วังอ่าง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนี่แหละนี่ บรรยากาศตอนเช้านะ มาเว้ามาจาเรื่องวังอ่าง วังอ่างอะไรกะ ขออนุญาตถ่ายทำเลยเด้อ เจ้าที่เจ้าทาง เจ้าวังอ่าง เพิ่นละรวมทั้งพญานาคหรือว่าหลวงพ่อ หลวงพ่อเนาะ อยู่ในบริเวณวังอ่าง ผู้ข้าเป็นลูกเป็นหลานได้ มาเว้ามาจา มาภาพบรรยากาศบริเวณวังอ่าง วังอ่างเนาะ ให้คนรู้จักว่าหม่องนี้เป็นสถานที่ศักดิ์สิทธิ์ของไทบ้านอ่างได้ นี่ ถ้าไผพบพ้อปลาผา ปลาผาก็ห้ามเอา ไผอย่าเอาไปได้ ปลาผาบริเวณนี้คือเป็นบริวารของหลวงพ่อได้ นี่ บริเวณวังอ่าง บ้านอ่าง ตำบลนาตาลนี่ เป็นถ้ำลึกเด้อหม่องนี้ นี่ นี่คือวังอ่างเนาะนี่ หม่องนี้คือวังอ่างนะนี่ เป็นถ้ำลึกไปทางตะเวนตกพุ้นได้ นี่ ถ้ำลึก บ่มีที่สิ้นสุดเด้ บริเวณวังอ่าง บ้านอ่าง ตำบลนาตาลนี่ ใครอยากยืมสินไหมก็มายืมได้แต่กี้ได้ ประวัติได้ มายืมสินไหมได้เลยนี่ เพราะตำนานนั้นเป็นเมืองมด เมืองลับแล หรือว่าเมืองพญานาคก็แม่นได้นี่ หรือว่าเป็นบ้านของหลวงพ่อได้ ขี่ม้าขาวได้ นี่ ประวัติเพิ่นนี่ไม่ธรรมดาได้ ประวัติของหลวงพ่อ เพิ่นอยู่นี่แหละนี่ บ้านเมืองเพิ่นได้ นี่ ไผอยากคิดจะมาเอาปลาผาแล้วนี่ได้ นี่คือสถานที่ศักดิ์สิทธิ์รวมใจของปู่ตา ไทบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแล้วนี่ ผู้ข้าพานะครับมาชม เอาภาพบรรยากาศของวังอ่าง บ้านอ่างมาให้เบิ่งมาชมได้นี่ นี่คือวังอ่าง บ้านอ่าง ตำบลนาตาล มีเฉพาะในห้วยได้ มีวังอ่าง วังอ่างนี่ลึกนี่ บ่มีที่สิ้นสุดได้ กระบองเข้าไปสองลึมก็บ่เถิงบ่ทั่ว ว่าง่ายนี่ มันแห้งเทื่อนึง มันแห้งเทื่อนึงได้ เจ้าของนาเพิ่นเล่าให้ฟัง แม่เสี่ยวยายซอนเว้าให้ฟังในตอนเพิ่นมีชีวิตอยู่ นี่แหละคือวังอ่าง บ้านอ่าง ตำบลนาตาล บ่แม่นได้ว่าบ้านอ่างซื่อๆ ได้ นี่ล่ะคือที่มาของบ้านอ่าง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย วังอ่างนี่ลึกเป็นถ้ำพี่น้อง บ่มีที่สิ้นสุด